ஸ்ரீ குருபியோ நமஹ. அனைவருக்கும் நமஸ்காரம். இன்று கார்த்திகை தீப திருநாளில் நாம் மிகவும் சக்தி வாய்ந்த துவாதச ஜோதிர்லிங்க ஸ்தோத்திரம் பாராயணம் செய்யலாம். துவாதசம் என்றால் 12. பாரத தேசத்தில் உள்ள 12 சிவமகா கஷேத்திரங்களில் உள்ள ஜோதிர்லிங்கங்களை இந்த ஸ்தோத்திரம் துதிக்கிறது. சிவபெருமான் ஜோதி வடிவமானவர். அடிமுடி அறிய முடியாத அண்ணாமலையார் தன்னை ஜோதி ஸ்வரூபமாக வெளிப்படுத்தினார். ஜோதிர்லிங்கம் என்றால் ஒளிமயமான லிங்கம். சிவபெருமான் ருத்ர தாண்டம் ஆடிய போது பூமியில் விழுந்த தீப்பிழம்புகள் ஜோதிர்லிங்கமாக உருவெடுத்ததாக சொல்லப்படுகிறது. இந்த 12 ஜோதிர்லிங்கங்கள் குஜராத்தில் சோமநாத், ஸ்ரீசைலத்தில் மல்லிகார்ஜுனர், உஜ்ஜயினியில் மகாகாலேஸ்வர், மத்திய பிரதேசத்தில் ஓம்காரேஸ்வர், உத்தராகண்டில் கேதாரேஸ்வரர், மகாராஷ்டிரத்தில் பீமசங்கரர், திரியம்பகேஸ்வரர், ஜார்க்கண்டில் வைத்தியநாதர், குஜராத்தில் நாகேஸ்வரர், தமிழ்நாட்டில் ராமேஸ்வரர், உத்தரப்பிரதேசத்தில் காஷி விஸ்வநாதர், மகாராஷ்டிரத்தில் குஷ்மேஸ்வரர் ஆகியவை 12 ஜோதிர்லிங்க ஸ்தலங்களாக போற்றப்படுகிறது. இந்த விசேஷ தினத்தில் நாம் இருந்த இடத்திலிருந்து இந்த 12 ஜோதிர்லிங்கங்களை மனதில் பிரார்த்தித்து இந்த துவாதச ஜோதிர்லிங்க ஸ்தோத்திரம் பாராயணம் செய்ய 12 ஜோதிர்லிங்க சிவமகா கஷேத்திரங்களையும் தரிசித்த புண்ணிய பலன் கிடைக்கும். மேலும் நமது கர்ம வினைகள் நீங்கும். 7 ஜென்ம பாபங்களிலிருந்து விடுபடலாம். அளவற்ற செல்வம், பெயர், புகழ், சத் சந்தான பேரு இவைகளுடன் நலனுடன் இருப்பார்கள். அவர்களது பாப கூட்டங்கள் அழியும்னு இந்த ஸ்தோத்திரத்தோட பலஸ்ருதி சொல்றது. பாபங்கள் நீங்கி நாம் மேற்கொள்ளும் முயற்சிகளில் நிச்சயமாக வெற்றியை அடையலாம். மனதில் நினைக்கும் காரியத்தை செயல்படுத்தும் மனு தைரியமானது நமக்கு கிடைக்க நாம் இந்த நன்னாளில் இந்த மந்திரத்தை சொல்லி பலன் பெறுவோம். இதை தினமுமே சொல்லலாம் அல்லது பிரதோஷம், சிவராத்திரி மற்றும் விசேஷ நாட்களில் சொல்ல பலன் அதிகம். லகு ஸ்தோத்திரம், சம்பூர்ண ஸ்தோத்திரம் ரெண்டுமே இந்த தினத்தில் சொல்லலாம். துவாதச ஜோதிர்லிங்க ஸ்தோத்திரம், லகு ஸ்தோத்திரம். சௌராஷ்டிரே சோமநாதஞ்ச ஸ்ரீசைலே மல்லிகார்ஜுனம் உஜ்ஜயின்யா மகாகாலம் ஓம்காரே த்வமாமலேஸ்வரம் பர்யாம் வைத்யநாதஞ்ச டாகின்யா பீமசங்கரம் சேதுபந்தே து ராமேஷம் நாகேஷம் தாருகாவனே வாரணாஸ்யாம் து விஸ்வேஷம் த்ரயம்பகம் கௌதமீ தடே ஹிமாலயே து கேதாரம் கிருஷ்ணேஷம் து விஷாலகே ஏதானி ஜோதிர்லிங்கானி சாயம் பிராத்தः பட்டேன்னரக சப்த ஜன்ம கிருதம் பாபம் ஸ்மரணேன வினஷ்யதி. அடுத்து சம்பூர்ண ஸ்தோத்திரம். सौराष्ट्रदेशे विशदेति रम्ये ज्योतिर्मयं चन्द्रकलावतंसं भक्तप्रदानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विविधप्रसङ्गे शेषाद्रिशृङ्गेऽपि सदा वसन्तं तमर्जुनं मल्लिकपूर्वमेनं नमामि संसारसमुद्रसेतुम् अवन्तिकायां विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थं वन्दे महाकालमहासुरेशं कावेरिका नर्मदयोः पवित्रे समागमे सज्जनतारणाय सदैव मान्दा त्रिपुरे वसन्तं ओंकारमीशं शिवमेकमीडे पूर्वोत्तरे प्रज्वलिकानिधाने सदा वसन्तं गिरिजासमेतं सुरासुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि। यं डाकिनी शाकिनिका समाजे निषेव्यमाणं पिशिताशनैश्च सदैव भीमादिपदप्रसिद्धं तं शङ्करं भक्तहितं नमामि। श्रीताम्रपर्णी जलराशियोगे निबध्य सेतुं विशिकैरसङ्ख्यैः श्रीरामचन्द्रेण समर्पितं तं रामेश्वराख्यं नियतं नमामि। याम्ये सदङ्गे नगरेति रम्ये विभूषिताङ्गं विविधैश्च भोगैः सद्भक्तिमुक्तिप्रदमीशमेकं श्रीनागनाथं शरणं प्रपद्ये। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापबृन्दं वारणासीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सह्याद्रिशीर्षे विमले वसन्तं गोदावरीतीरपवित्रदेशे यद्दर्शनात् पातकं पाशुनाशं प्रयाति तं त्र्यम्बकमीशमेडे। महाद्रिपार्श्वे च तटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरैर्यक्षमहोरगाढ्यैः केदारमीशं शिवमेकमीडे। इलापुरे रम्यविशालकेऽस्मिन् समुल्लसन्तं च जगद्वरेण्यं वन्दे महोदारतरस्वभावं कृष्णेश्वराख्यं शरणं प्रपद्ये। ज्योतिर्मयद्वादशलिङ्गकानां शिवात्मनां प्रोक्तमिदं क्रमेण स्तोत्रं पठित्वा मनुज्योतिभक्त्या फलं तदालोक्य निजं भजे च। इति श्री आदिशंकर विरचित श्री द्वादश ज्योतिर्लिंग स्तोत्रं सम्पूर्णं। श्री गुरुभ्यो नमः।